శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. అచ్యుతాష్టకం. అచ్యుతం కేశవం రామనారాయణం కృష్ణదామోదరం వాసుదేవం హరిం శ్రీధరం మాధవం గోపికావల్లభం జానకీనాయకం రామచంద్రం భజే. నాశము లేనివాడు కేశవుడు, రాముడు, నారాయణుడు, దామోదరుడు, వాసుదేవుడు, హరి, మాధవుడు, గోపికావల్లభుడు, జానకీ నాయకుడైన రామచంద్రుని సేవింతును. అచ్యుతం కేశవం సత్యభామా మాధవం మాధవం శ్రీధరం రాధికా రాధితం ఇందిరా మందిరం చేతసా సుందరం దేవకీ నందనం నందజం సందధే. శాశ్వతుడు, అందమైన ముంగురులు కలవాడు, సత్యభామాపతి, మాధవుడు, శ్రీధరుడు, రాధికకు ఆరాధ్యుడు, లక్ష్మీదేవికి నివాస స్థానమైన వాడు, వర్ణించడానికి అసాధ్యమైన మనస్సుందరుడు, దేవకీదేవికి ఆనందం కలుగజేయి శ్రీకృష్ణుని నేను ధ్యానింతును. విష్ణవే జిష్ణవే శంఖినే చక్రినే రుక్మిణీ రాగినే జానకీ జానయే వల్లభీ వల్లభాయార్చితాయాత్మనే కంస విధ్వంసినే వంశినే తే నమః. సర్వము వ్యాపించినవాడు, జయశీలుడు, శంఖము చక్రము ధరించినవాడు, రుక్మిణిని రామావతారమున సీతాదేవిని అలరించినవాడు, గోపికావల్లభుడై వారిచే పూజలందుకున్నవాడు, కంసుని సంహరించినవాడు, మురళీనాదం చేయిచు ఆత్మానంద స్వరూపుడవై వెలచిల్ల వంటి ఓ స్వామి నీకు నా వందనములు. కృష్ణ గోవింద హే రామ నారాయణ శ్రీపతే వాసుదేవాజిత శ్రీనిధే అచ్యుతానంద హే మాధవాధోక్షజ ద్వారకా నాయక ద్రౌపదీ రక్షక. హే కృష్ణ, గోభూరక్షణ చేసి గోవిందుడవైతివి, రాముడివి, నారాయణుడివి అయితివి, లక్ష్మీపతివి, అన్నిటా వసించవాడవు, అపజయం లేనివాడవు, నాశనం లేనివాడవు, ఆది మధ్యాంతములు లేనివాడవు, మాధవుడవు, ఊర్ధ్వరూపుడవు, ద్వారకా నాయకుడవు, ద్రౌపదిని రక్షించిన వాడవు, రాక్షస క్షోభిత సీతయా శోభిత దండకారణ్యభూపుణ్యతాకారణ లక్ష్మణేనాన్వితో వానరై సేవితో గస్య సంభూజితో రాఘవ పాతు మాం. సీతాలక్ష్మణులతో కూడి దండకారణ్య భూమిని నీ పాదస్పర్శచే పావనం చేస్తూ, దుష్ట రాక్షసమర్దనం చేస్తూ, అగస్యాది ఋషులచే పూజించబడుతూ సీతాపహరణము నర్చిన రాక్షసులను వానరసేనలతో సంహారం చేశావు. భూభారం తగ్గింప రాముని అవతారం ధరించావు. సీతా సమేతుడివై లోకపాలనం చేశావు. అట్టి రాఘవ, నన్ను కాపాడము. ధేనుకారిష్టకా అనిష్టకృద్వేషిహ కేశిహ కంసహృద్వంశికా వాదకః పూతనా కోపకః సూరజా ఖేళనో బాలగోపాలకః పాతు మాం సర్వదా. కృష్ణావతారం ఎత్తావు. బాలగోపాలుడిగా ఉన్నప్పుడే పూతనను చంపావు. కాళీయుని చంపి యమునా నదిలో ఉపద్రవం లేకుండా చేశావు. ధేనుకాసురుని, కేసిని మొదలైన ఎందరో రాక్షసులను చంపావు. మేనమామ అయిన కంసుని వధించావు. మురళీనాదంతో సకల ప్రాణికోటి హృదయాలను పులకింపచేసినట్టి ఓ కృష్ణా, నన్ను పాలించుము. వజ్రజోత్తవత్ ప్రవస్ఫురద్వాసనం ప్రావృఢం బోధవత్ ప్రోల్లసద్విగ్రహం వన్యయా మాలయా శోభితోరస్థలం లోహితాంఘ్రిద్వయం వారిజాక్షం భజే. ఆహా, ఏమి అందం నీది! నల్లని మబ్బువలే మెరిసిపోవు నీ శరీరము, అంద మెరుపు తీగలా మెరిసే బంగారపు పట్టుబట్ట, వక్షస్థలాన తులసీమాల, అందమైన తామర రేకుల వంటి కన్నులు, ఎర్రని చిగురుటాకుల వంటి పాదములు, ఇట్టి జగన్మోహనుని నేను సదా సేవింతును. కుంచితై కుంతలై భ్రాజమానాననం రత్నమౌళిం లసత్కుండలం గండయో హారకేయూరకం కంకణ ప్రోజ్వలం కింకినీ మంజలం శ్యామలం తం భజే. నీ రూపం ఎంత చూసినను తనివి తీరడం లేదు. రింగు రింగుల ముంగురులతో చూడముచ్చటైన ముఖము, శిరమున కుచ్చుముడి, చెక్కిళ్లపై కాంతులు విరజిమ్మే లోలకులు, మెడలో హారములు, భుజకీర్తులు, ముంజేతి కంకణములు, మొలకు చిరుగంటల మొలత్రాడు ఓ దివ్యసుందర రూప, నిన్ను ఎల్లప్పుడూ సేవిస్తాను.
అచ్యుతస్యాష్టకం యః పఠేదిష్టదం ప్రేమథ ప్రత్యహం పూరుషస్పృహం వృత్తతః సుందరం కర్తృవిశ్వంభర స్తస్య వస్యౌ హరిర్జాయతే సత్వరం. స్రగ్విణీ వృత్తములతో ఉత్తమ వర్తనములతో అతి సుందరమైనది విశ్వంభరుని తత్వము కలది కోరిన కోర్కెలు తీర్చినది అయిన ఈ అచ్యుతాష్టకం ఏ పురుషుడు ఇష్టంగా పఠించనో వానికి వెంటనే హరివశమగను. ఇది శంకరాచార్య విరచిత అచ్యుతాష్టకం సంపూర్ణం. ఓం శాంతి శాంతి శాంతి.